뭘 묶어야 되겠네? 뭘 묶어줄까? 하다 간지러워. 알았죠? 땀 나서.
먹었어요? 네. 잘했네. 잘 먹었어요. 네. 네, 앞에 사러 갈까요? 앞에서 갖고 오세요. 이거 다시 해도 돼? 해. 엄마, 응? 왜? 이거 어떻게 여기에 이걸 넣을 건데? 그거 어떻게 넣을래? 그거 안 들어갈 것 같은데? 근데 어떻게 넣어야 돼? 그러니까 그거 안 들어갈걸? 아까 엄마가 오렌지 주스 안에 넣어서 아까 엄마가 이렇게 했잖아. 이렇게. 내가 그렇게 해줬어? 봐봐. 그렇게 해가지고 넣었지? 나도 엄마 손 하려고. 근데 그거 너무 커 봉투가. 그래? 그럼 뭘로 해야 돼? 그러니까 넣는 게 뭐가 있어야 될 텐데.